กุ้ม อุ้ย อุ้ย ยังดู ปลา ปลา มาเช้าครับพี่น้อง ครับพี่น้อง มากู้เบ็ดครับ ลุ้นนำกันครับว่าสิหมานบ่เช้านี่ ไปครับ นี่มีอาการครับพี่น้อง เอาแล้ว แต้มแรกเช้านี่ เข็งครับ แต้มแรกครับ เก็บคือเก่าครับ ลุ้นหลังนี้ครับ อยู่บ่ เจอลูกปุ้ม ตายแล้ว นี่พี่น้อง เริ่มจากว่าพี่น้อง หลุดแล้วพี่น้อง หลุด เอ ต่อไปครับ นี่ครับ ลูกปุ้มครับ นี่แต้มบ่ครับ นี่อยู่ครับ ช่อนครับ นี่ครับ แต้มสองมาแล้วครับ ช่อนใส่ป่นครับ ขออนุญาตเก็บครับพี่น้อง อันมาแล้ว นี่มีอาการครับพี่น้อง หมูบแล้ว เฮ็ดหมูบ ติวบ่ หนึ่ง เออ รถตีครับพี่น้อง ต่อครับ อย่างนี้ก็ โอ้ หลังนี่ อยู่บ่นี่พี่น้อง ปลาไหลบ่นี่ โอ้ อุ้มปุ้ม อุ้ย อุ้ย ยังดู ปลา ปลา ใส่ไงพี่น้อง ใส่ไงอีกแล้วพี่น้อง เออ ใส่บิ๊กๆ มาอีกแล้วครับพี่น้อง ไอ้ มาแล้วครับพี่น้อง แต้มที่สามครับ ไซส์ใหญ่ๆ ครับ เต็มกำครับ ขออนุญาตเก็บครับพี่น้อง อันนี้ครับ มีตัวครับ มีตัวขาวๆ ครับ ตายแล้วครับ อู้ พันจนตาย ใส่ป่นครับ ตัวนี้ใส่ป่นครับ เก็บครับพี่น้อง มีอาการครับพี่น้อง ไหลจมน้ำ อุ๊ย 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 เอาเนาะ ลุกครับ ลุก ใหญ่ครับพี่น้อง ใหญ่มาแล้วครับ ลูกใหญ่ ว้าว ว้าว สวยงามครับ อยากเก็บครับพี่น้อง นี่ครับ นี่ครับ สีหยบครับ สีหยบ ปลาหยังครับ ดูบ่ คอครับ โคกก่อนครับ จะหลุดครับ นี่ครับ เห็ดป่นงามครับ มาอีกแล้วครับ เก็บครับพี่น้อง มันก็เงียบครับ ลงห้อง ในห้องครับ เงียบครับ ในห้อง อันนี้ไม่รุ่นครับ ผักกูดครับ แยกล้างปลากันครับ อันนี้มีลุ้นครับ จูดจูด อยู่บ่ อู้ อยู่บ่ อยู่บ่ บ่อยู่พี่น้อง ไปแล้ว เดี๋ยวครับพี่น้อง มีอาการครับพี่น้อง ลุ้นนำกันครับ ว่าสิอยู่บ่ เลื่อยๆ มา บ่อยู่อีกแล้วพี่น้อง เจ้าครับ มาเบ็ดอีกสองหลังพี่น้อง เป็นนำกันครับ มีตัวบ่ นี่ครับ นี่ครับ บ่อยู่ครับ ครับ กู้เบ็ดเรียบร้อยครับ เดี๋ยวเข้ามาสรุปแต้มครับ ครับ สรุปผลงานครับ เช้านี้ครับ ใจงามๆ เลยครับ งานอีกแล้วครับ อีหล่าพาหา งามๆ แต่ใส่ละหอง บ่ถืกครับ ตอนเช้าครับ ปลายังอยู่นำไฮ่นาอยู่เด้อพี่น้อง ปลามันบ่กินเหยื่ออยู่ ปลาใหญ่ยังบ่ทันลงครับ ครับ คลิปนี้ก็ฝากไว้ส่ำนี้แหละครับ ฝากกดไลค์ กดแชร์ กดติดตาม ช่องอีหล่าพาหาคือเก่าครับ แล้ววันนี้กล่าวคำว่าสวัสดีครับ งานเช้านี้ครับ ช่อนใหญ่ครับ ตัวนี้ครับ เอามาตายอยู่ครับ ปลาดุกใหญ่ อึ๊ะ อึ๊ะ หมานอยู่ครับพี่น้อง ปิ้นเหรอ หมาน หมานครับ เช้านี้ครับ